ఈరోజు 2 శారీస్ స్టైల్ చేయబోతున్నాను. ఈ 2 శారీస్లో మీకు ఏ శారీ నచ్చింది అనేది కింద కామెంట్ బాక్స్లో షేర్ చేయండి. సో ఈ 2 శారీస్ వచ్చేసి నేను శ్రీ లక్ష్మీ హైగ్రీవా కలెక్షన్స్ ఇన్స్టాగ్రామ్ పేజ్లో తీసుకున్నానండి. ఫస్ట్ వచ్చేసి సెమీ గద్వాల్ శారీ అనమాట. కట్టుకుంటే అసలు ప్యూర్ గద్వాల్ శారీ లాగే ఉంది. ఫ్యాబ్రిక్ అయితే అద్దరిపోయిందండి. శారీ మంచి మెరూన్ కాంబినేషన్లో ఉంటుంది. ఈ సమ్మర్లో వెడ్డింగ్స్కి కానీ ఏ అకేషన్కి అయినా కూడా వెడ్డింగ్ గెస్ట్గా వెళ్ళడానికి, ఫంక్షన్కి గెస్ట్గా వెళ్ళడానికి బెస్ట్ అవుట్ఫిట్ లో బడ్జెట్లో వస్తుంది. సో ఈ శారీని నేను ఇలా స్టైల్ చేశాను. సింపుల్గా బ్లౌజ్ డిజైన్ చేయించుకున్నాను. నేను ఎక్కువగా బ్లౌజ్ డిజైన్స్ ప్రిఫర్ చేయను, సింపుల్ డిజైన్సే ఇష్టపడుతూ ఉంటాను. సో ఇలా రెడీ అయ్యాను. చిన్న అకేషన్ ఉంటే వెళ్తున్నాను అనమాట. సో అండ్ నెక్స్ట్ వచ్చేసి ఈ శారీ, ఇది కూడా లో బడ్జెట్లోనే వస్తుందండి. మంచి డిజిటల్ ప్రింట్ వచ్చింది శారీ అంతా కూడా. బ్లౌజ్కి కూడా ఇలాగే చిన్న చిన్న ఫ్లవర్స్ డిజిటల్ ప్రింట్లో వచ్చాయి. దీనికి కూడా బ్లౌజ్ కస్టమైజ్ చేయించాను. జ్యువెలరీ వచ్చేసి గోల్డ్ జ్యువెలరీ వేర్ చేశానండి. ఫైనల్గా ఇలా సింపుల్ లుక్ అయితే క్రియేట్ చేశాను. అండ్ ఈ 2 శారీస్ లింక్స్ మీకు కావాలి అనుకుంటే లింక్ అని కమెంట్ చేయండి, లింక్ సెండ్ చేస్తాను.